আমরা এই মুহূর্তে আছি শাহজালাল বিজ্ঞান প্রযুক্তি বিশ্ববিদ্যালয় সিলেট। বিশ্ববিদ্যালয় গেট থাকি আমরা আজকে অবরোধর সিলেটর অবস্থা এবং পরিস্থিতি আপনারার গেছে তুলিয়া দিমু। আশা করি আপনারা আমরার লগে থাকবা, কমেন্ট করবা, ভিডিওটা শেয়ার করি সবরে দেখার সুযোগ করিয়া দিবা। অউ দেখউক্কা শাহজালাল বিজ্ঞান প্রযুক্তি বিশ্ববিদ্যালয় সিলেট, আখালিয়া এলাকা। আমরা অখান থাকি আপনারারে এক নজরে আজকের সিলেটর অবস্থা এবং পরিস্থিতি তুলিয়া দিরাম। আজকে আপনারা দেখউক্কা বাস যা দেখরানি, এই বাসগুলা কিন্তু লোকাল সার্ভিস দের। এটা বাস স্ট্যান্ড থাকি তারা বন্দর, আম্বরখানা, বিভিন্ন জাগাত ট্রিপ লইয়া যার। বিকল্প চিন্তা আর কি, যেহেতু সিএনজি যেহেতু বন্ধ, যার ফলে যাত্রীরা কোনো বিপাকো পড়ে না, এর লাগি তারা কিন্তু এই সার্ভিসটা দিয়া যাইরা। আমরা আপনারারে দেখাইরাম এক নজরে আজকে সিলেটর অবস্থা। আপনারা লগে থাকউক্কা, আমরা দেখানোর চেষ্টা করমু সিলেটর অবস্থা এবং পরিস্থিতি কিতা। যাও, এটা নিয়ে যাও। আপনারা জানইন যে সিলেট সিএনজি শ্রমিক যারা আছইন, সিএনজি শ্রমিক সংগঠন, তারা নতুন ধর্মঘট ডাকছইন সিএনজির। তারার পাঁচ দফা দাবি আছে এবং পাথর শ্রমিক যারা আছইন এবং ট্রাক শ্রমিক সিলেটর, তারারও কিছু দায় দাবি আছে। ওয়ারি খুলিয়া দেওয়ার লাগি, পাথরর ঘাট খুলিয়া দেওয়ার লাগি, গাড়ি চলার লাগি, ট্রাকর শ্রমিকগুলা বেকার অই গেছে, গাড়ির ট্রিপ নাই, লাখ লাখ টেকার গাড়ি, কিস্তির গাড়ি, যার ফলে তারা অউ দাবি থাকি তারাও দাবি কররা পাথর কোয়ারি খুলিয়া দিতা। ট্রাক শ্রমিক এবং পাথর কোয়ারিরা মিলিয়া কিন্তু আজকে আবার 48 ঘন্টার ধর্মঘট দিছে। 48 ঘন্টার ধর্মঘটর লগে সিএনজির ধর্মঘটও মিলি গেছে, সব মিলিয়া এক অই গেছে। এর লাগি আজকে এক ভিন্ন চিত্র দেখা যার সিলেট এবং সিলেটর ভিন্ন চিত্র আমরা আজকে আপনারারে দেখাইরাম। অউ যে রাস্তাটা ফাঁকা রাস্তা আপনারা দেখরা, আমরা যেবাদি যাইরাম, ই রাস্তা অইলো গি আখালিয়া রাস্তা। প্রতি মিনিটে মিনিটে ইখানো শত শত সিএনজি দেখা যায়, কিন্তু আজকে দেখউক্কা সিএনজি নাই, একদম নিরাই লাগে রাস্তাটা, দেখরা নি? সিএনজি আছে নি? আমরা আপনারারে দেখাইরাম আখালিয়া সিলেট। আখালিয়া বাজার। এটা অইলো আখালিয়া বিডিআর ক্যাম্প এলাকা। বিশাল এলাকা, BDR camp. Akhalia cinema hall, auditorium. নীরব রাস্তাঘাট আপনারা দেখউক্কা। আমরা আছি মদিনা মার্কেট এলাকাত। তো যে বাসগুলা দেখউক্কা লোকাল সার্ভিস দের, কুমারগাঁও বাস স্ট্যান্ড থাকি বাসগুলা বন্দর এবং আম্বরখানা লইয়া যার। ওইবা হইলে। এখানে গাড়ি বামে সাইড হয়ে তুই আমার এরিয়াটাই গেছে। মদিনা মার্কেট পয়েন্টের অবস্থা করে। এই অবস্থা করোনা মহামারী যখন প্রথম আইছিল, তখন আছিল এরকম অবস্থা। বেশি গাড়িঘোড়া দেখা যাইত না রাস্তাঘাটে। আর আজকে আবার দীর্ঘদিন পরে আবার অউ অবস্থা অইছে। মানে সিএনজি তো নাই, সিএনজি একটাও দেখা যার না। রিক্সা টুকটাক আছে, আর ট্রাক তো, ট্রাকও নাই। আমরা আজকে বেশ কয়েকটা বিষয়ের উপরে ভিডিওটা দিলাম। একটা অইলো গি ধর্মঘট অইলো গি মূল বিষয়টা। এর ভিতরে আপনারা রাস্তাঘাটের অবস্থা, পরিস্থিতি অনেক চিন্তা করবা, অবনতি উন্নতি সব বিষয়ে আপনারা কি স্কলার শ্রম পাঠানটুলা মসজিদ। Sunrise tower, sunrise community centre. অউ অইলো গি সানরাইজ টাওয়ার, আর অউ অইলো sunrise community centre, Pathantula পয়েন্ট। এখন যে টাইম, ফুল বিজি টাইম, রাস্তাঘাট খুব বিজি থাকে এই টাইমে, গাড়িগুলা যানজট থাকে। আপনারা দেখরা আজকে কুনু বিজি নাই, যানজট নাই। Lovely road, Londoni রোড, এই রোডর মাঝখান থাকি আমরা বাইরাম। মোহাম্মদ gas filling station, Howrah টাওয়ারও খুব সুন্দর, পশ্চিম শহীদ বাজার, সেটা কিন্তু আরো মানে এক কথায় শহরর প্রত্যেকটা রোড উন্নয়ন, উন্নতি, সৌন্দর্য বাড়াচ্ছে। বাজার, বাজার এলাকাত আমরা আছি। বাজার পয়েন্ট, কলাপাড়া রোড মোড়। দেখলা বাসগুলা গেলা, আপনারা যারা আছেন, লাইক দিবা, শেয়ার করবা। আমরা আশা করা বুঝতে। আমরা আম্বরখানা বাজার, এটা হলো কি পীরের ময়দান রোড, বন্দর রোড, বাজার রোড, আর আমরা দিলাম আম্বরখানা বাজার, আম্বরখানা বাজার। প্রবাসী ভাই বন্ধু যারা আছেন, তারা প্রাণের শহর জন্মভূমি সিলেট দেখতা চাইন, আর আমরা সিলেটর ম্যাগাজিন টিভি থাকি সবসময় দেখাইতাম চাই। আমরা বিভিন্ন সময় বিভিন্নভাবে বিভিন্ন সাইড দেখাই। ও ধারাবাহিকতায় আজকে অবরোধের দৃশ্য, অবরোধে সিলেটের অবস্থা পরিস্থিতি কিতা, এটা তুলিয়া ধরা। বেশিরভাগ রিক্সা দেখা যার। আর সিলেট শহরের ভিতরে বেশিরভাগ যানজট সৃষ্টি হয় সিএনজি এবং রিক্সার কারণে। আজকে সিএনজি নাই, রিক্সা আছে। জালালাবাদ রোড। দর্শন ধরি আমরা আইছি। স্বপ্ন দর্শন ধরি। শাহজালাল রহমতুল্লাহ আলাইহি মাজার শরীফের রাস্তা, হাউজিং স্ট্রিটের রাস্তা। আম্বরখানা যাইমু কত সময়র ভিতরে। খুব সুন্দর একটা দোকান, কণিকা electric and fitting centre. এখানে কণিকা স্টুডিও, একই মালিক, কণিকা স্টুডিও এবং কণিকা ইলেকট্রিক একই মালিক। আম্বরখানা পেট্রোল পাম্প এবং সিএনজি পাম্প। এই যে আম্বরখানা থাকি যে লোকাল বাসগুলা, ও বাসগুলা। জিন্দাবাদ, জিন্দাবাদ। সম্মানিত তাওহীদি জনতা, আগামী 24শে ডিসেম্বর, রোজ বৃহস্পতিবার সকাল সিএনজি স্ট্যান্ডর প্লেস যে জায়গাত, এই জায়গাত এখন বাসর প্লেস আজকের লাগি দেখউক্কা। দেখানো। কুমারগাঁও বাস স্ট্যান্ড, কুমারগাঁও বাস স্ট্যান্ড তারা নিরা। বিকল্প চিন্তা, সিএনজি না থাকার কারণে বাসগুলা দিয়া লোকাল সার্ভিসর। মনে হয় মোটরসাইকেল সার্ভিস। মোটরসাইকেলও টিপ দেওয়ার চেষ্টা করলে লেগে যাবে, লেগে যাবে। মোটরসাইকেল দিয়া অনেকে টিপ দিরা। না, না, বন্ধ। আম্বরখানা পয়েন্ট এলাকা, আপনারা দেখউক্কা, পয়েন্ট এলাকাও একদম নীরব। Airport road. CNG বিহীন সিলেট আজকে ধরিয়া নিতা পারইন, সিএনজি নাই সিলেট। সিএনজি নাই অইলে কিলা লাগবো সিলেট, আপনারা দেখিলউক্কা। হ্যাঁ, কমেন্ট কররা অনেকেউ। তরিকুল আহমেদ ভাই, সাগর ভাই বালা নি? জি ভাই বালা আছি। সায়েদ লেখছইন, ইয়া মাবুদ। ধন্যবাদ, শেয়ার করউক্কা আর লাইক দেউক্কা। লাইক দেউক্কা, শেয়ার করউক্কা, লগে থাকউক্কা আর উপভোগ করউক্কা সিলেট ম্যাগাজিন টিভির সব ভিডিওগুলা। আমরা এক নজরে আজকে সব দেখাইরাম, আপনারা প্রবাস থাকি বইয়া বইয়া দেখবা আজকের সিলেটর অবস্থা পরিস্থিতি কিতা। শাহজালাল রহমতুল্লাহি আলাইহির প্রধান গেট। মুসলিম সাহিত্য কেন্দ্র। সিলেটর যে রাস্তার লাইনর যে অবস্থা, দেখউক্কা, লাইনগুলা খুলিয়া ফালানি অর, লাইনর জঞ্জাট কমানি অর। জানা নি? তরিকুল ভাই, সিএনজি নাই কেনে ভাই? সিএনজি নাই, সিএনজি তারা আজকে চালাইরা না, তারা 2 দিনর ধর্মঘট আছে, তারার কিছু দাবি আছে। সিএনজি গ্রিল লাগানির কথা কওয়া অইছে, গ্রিল লাগানির লাগি ডিসি থাকি কওয়া অইছে, যার ফলে তারা গ্রিল লাগাইতা চাইরা না। গ্রিল লাগাইলে অ্যাক্সিডেন্ট অইলে মানুষর প্রাণহানি অইতো পারে এবং যাত্রী অকলর ভাড়া বেশি নেওয়া লাগবো, গ্রিল লাগাইলে যাত্রী কম নিতে অইবো। এর লাগি তারার দাবি অইলো কি, আমরা এই দাবি মানি না। তারার দাবি আদায় করতে গিয়া তারা ধর্মঘট ডাকছে। আর সিলেটর সৌন্দর্য করার লাগি অউ যে লাইনগুলা দেখউক্কা, সব লাইনগুলা ইটা খুঁটা থাকি ফালানি, ইটা খুঁটা তুলা অইযিবো। তুলিয়া লাইন মাটির নিচে দিয়া যাইবো। আপনারা জানেন যে সিলেট বাংলাদেশের মাঝে সর্বপ্রথম ডিজিটাল নগরী, ডিজিটাল সিটি সিলেট। খালি সিএনজি নায়, ইটা অইলো গি আমরা যে চৌহাট্টা পয়েন্ট, চৌহাট্টা পয়েন্ট, বিকাশবাজার রোড, আর আমরা যাইরাম জিন্দাবাজার রোড, সেই দিন আর অইয়া। সিএনজির লগে ট্রাকরও ধর্মঘট। ট্রাক এবং ট্রাকর ধর্মঘট অইলে পাথর কোয়ারি খুলিয়া দেওয়ার লাগি, সিলেটর যে পাথর কোয়ারিগুলা বন্ধ আছে, ওগুলো খুলিয়া দেওয়ার লাগি। আর সিলেটর রাস্তাঘাটও সুন্দর, এগুলো আমরা আরও দেখি আপনারারে, দেখানি সৌন্দর্যটা। সিলেট শহীদ মিনার। পুলিশ কর্মকর্তা অকল, অনেক পুলিশ কর্মকর্তা অকল, ওই যে যাও, যাও। জিন্দাবাজার এলাকা সিএনজি না থাকার কারণে একদম ফাঁকা। আর আরোটা বিষয় হলো কি, মানুষও কম। অবরোধর ঘোষণাটা আজকে কি হয়েছে, যার ফলে যাত্রী বা মানুষও কম থাকার কারণে আরও যানজট নাই। কারণ আগ থাকি ঘোষণা করা হয় যে 22-23 তারিখ ধর্মঘট। কাজী ম্যানশন, ঐতিহ্যবাহী market, Sylhet city centre, Latif সেন্টার। জিন্দাবাজার যখন আছে, তত নীরব। দোকানপাট খোলা আছে, কিন্তু মানুষ কম এবং গাড়ি কম। জিন্দাবাজার পয়েন্ট, কেল্লারপাড় রোড, বন্দর রোড, বারুদখানা রোড। আপনারা আজকের সিলেট দেখতে কিলা লাগের আপনারা কউক্কা। ওরকম যদি ফাঁকা থাকে, মানুষ কম থাকে, তে ভালা লাগে। কমেন্ট করউক্কা। শুক্রিয়া মার্কেট, শুক্রিয়া আহমদ ম্যানশন, অনেক পুরানা মার্কেট আছে এটা। বর্মন স্টুডিও, আপনারা জানেন, অনেক পুরানা একটা স্টুডিও। সিলেট প্লাজা এবং সিলেটের উন্নয়নের কাজ যেটা আমার রাস্তা খুবই সৌন্দর্য ফুটিয়ে উঠবো রাস্তাটা, আশা করা যায়। সরকারি অগ্রগামী বালিকা উচ্চ বিদ্যালয় কলেজ সিলেট। হকার মুক্ত করার লাগি মাননীয় আরিফ মেয়র বহুত চেষ্টা কররা এবং সাইনবোর্ড লাগানো আছে হকার মুক্ত এলাকা। তাও দেখো সাইনবোর্ড লাগানো হয়েছে। মজবুত করে সাইনবোর্ড লাগানো হয়েছে, হকার বইতে পারতো নায়। আপনারা শেয়ার করউক্কা, লগে থাকউক্কা, ভিডিওটা উপভোগ করউক্কা, আস্তা সিলেট দেখউক্কা। এক নজরে আস্তা সিলেটর এরিয়া আমরা আপনারারে দেখাইলাম। দেখরা নি? এই সময় এটা খুব বিজি থাকে, খুব বিজি থাকে, খুব ব্যস্ত থাকে, মানুষ কম এবং সিএনজি কম। শহীদ ভাই লেখছইন, সিএনজি দাবি মানে মোটরসাইকেলে প্রচুর টিপ দেয় আজকে, ও দেখউক্কা মোটরসাইকেলের টিপগুলা। এগুলো হইলো উবারর টিপ, জানো নি? এখন আজকে মোটরসাইকেলের টিপ বেশি বাড়ি গেছে। তো প্রিয় দর্শক সকল, আমরা আপনারারে দেখাইলাম সিলেটের ম্যাগাজিন টিভিটা কি, এক নজরে সিলেটের দৃশ্য। আশা করি আপনারা ভালো লাগলো, ভালো লাগলে তো আমরা গেছে বহুত বড় পাওয়া। আপনারা সবসময় আমার লগে থাকবা এবং ভিডিওটা শেয়ার করবা। আজকের সিলেটের অবস্থা একদম মূল জায়গাগুলো আমরা আপনারারে দেখাইছি। আমরা অনেক হাঁটি দিলাম, পরবর্তী ভিডিওগুলো দেখার লাগি আমার লগে আউক্কা, আপনারা এনজয় করউক্কা, ভিডিও দেখউক্কা, সিলেট শহর দেখউক্কা, চ্যানেলটা সাবস্ক্রাইব করউক্কা, বেল আইকন।